మనం మనుషుల మధ్య బ్రతుకుతున్నాం అనుకుంటున్నావా? ఇది 100% తప్పు. మనం మనుషుల మధ్య బ్రతకడం లేదు. మానవ మృగాల మధ్య బ్రతుకుతున్నాం. ఏ మృగం ఎప్పుడు ఎక్కడ ఏ విధంగా అటాక్ చేస్తుందో ఎవ్వడికి తెలియడం లేదు. అలాంటి మానవ మృగాల మధ్య ఇప్పుడు మనం జీవనం సాగిస్తున్నాం. పసిపిల్లలు, లోకం తెలియని పసిపిల్లలు ఏం పాపం చేశారు? వాళ్ళు ఏం పాపం చేశారు? ఈ భూమి మీద పుట్టడమే వాళ్ళు చేసిన నేరమా? అలాంటి పిల్లలని కనీసం కనికరం లేకుండా అత్యాచారం చేసి చంపి పడేస్తున్నారే. ఇలాంటి మృగాలని ఏమనాలి? 40 నుండి 50, 50 నుండి 60, 60 నుంచి 70, 70 నుంచి 80 చివరికి ముసలి వయసు వచ్చిన నా కొడుకులు కూడా ఈ పసిపిల్లల పైన అత్యాచారం చేస్తూ చంపేస్తున్నారే. ఇలాంటి నా కొడుకులని ఏం చేయాలి? మీరే సమాధానం చెప్పండి. ఇలాంటి నా కొడుకుల్ని ఏం చేయాలని చూస్తూనే ఉండండి మా నేటి